전 세계에서 인구 10만 명당 위암 발병 순위를 보면 남자 1위가 바로 한국인이고요. 여자 1위도 역시 한국인입니다. 왜 우리나라 사람들은 유독 위암도 많고 또 위 관련 질병도 많은 걸까요? 물에 젖은 장작 식사법 이라고 말씀을 드립니다. 물에 젖은 장작이 무엇인가? 여러분 캠프파이어 할 때 보면 장작을 불쏘시개에 불을 붙여서 활활 잘 타야 우리가 즐거움을 느낄 수 있는 그런 캠프파이어가 되잖아요. 그런데 만약에 비가 내린다 라고 생각을 해보면 이 장작들이 잘 타다가 잘 타지 않게 될 겁니다. 그리고 뭐 끓음도 날 것이고 타다만 장작 이 더미들로 남아있을 텐데요. 우리가 식사할 때 우리의 쌀밥을 이런 장작으로 비유를 하게 된다라면 식사 중에 물을 많이 마시거나 또는 국과 찌개, 국물을 막 드시잖아요. 이럴 경우에는 이 탄수화물이 소화효소에 희석이 돼서 제대로 다 타지가 않습니다. 마치 비가 내려서 젖은 장작이 된 것과 같은 결과라는 거죠. 그래서 탄수화물의 소화효소인 이 아밀라아제는 침에서 먼저 나옵니다. 그리고 이제 침에서 소화가 좀 덜 된 것은 췌장에서도 한 번 더 소화를 시켜주긴 하는데요. 침에서부터 이 아밀라아제가 나온다는 것은 무슨 뜻일까요? 입에서 소화를 다 시키고 이제 삼켜서 위에 보내라 라는 이런 의미가 되겠습니다. 그런데 식사 중에 우리는 국이나 찌개를 떠먹는 문화가 있잖아요. 밥을 드시다가 몇 번 씹지도 않은 채 국물을 후루룩 드십니다. 그러면 이제 쏙 넘어가 버리죠. 위에서는 다양한 음식물이 함께 모입니다. 탄수화물만 소화할 것이 아니라 고기도 먹고 지방도 섞여 있을 수 있고 다양한 채소, 여러 해조류, 버섯 다양한 음식들이 섞여 있을 텐데요. 탄수화물 만 다 소화시키기에는 버겁게 됩니다. 따라서 물에 젖은 장작 식사법처럼 식사 중에 국물이나 물을 막 드신다라면 소화액이 희석이 돼서 우리가 먹은 음식이 완전히 소화가 되지 않고 특히 탄수화물의 소화가 완벽하게 제대로 이루어지지 않게 됩니다. 그러니 위에서는 막 희석이 되고 묽어지고 하니까 위는 어때요? 연동운동을 막 많이 하잖아요. 이 연동운동을 너무나 심하게 해야 하다 보니까 위 자체의 운동성이나 또 위 점막 세포들이 손상을 입게 되는 거죠. 그래서 물에 젖은 장작 식사법, 이 한국인들에게 가장 고질적으로 나쁜 식문화라고 할 수가 있습니다.